హాయ్ అండి, వెల్కమ్ టు శ్రీ గాయత్రి పూజ స్టోర్స్, కుకట్పల్లి, హైదరాబాద్. ఈరోజు ఆర్టికల్ వచ్చేసి 2 బ్యూటిఫుల్ తంజావూర్ పెయింటింగ్ చూపిస్తున్నానండి. అన్నపూర్ణాదేవి చూడండి, మనకి సైజ్ వచ్చేసి 2 feet by 3 feet అండి. యాక్చువల్గా ఇప్పటి వరకు మనం అన్నపూర్ణాదేవిని ఓన్లీ 15 inchesలోనే చేసాము. కానీ ఏంటి అంటే రీసెంట్గా ఒక హోటల్ మనకి కస్టమర్ వచ్చేసి ఇలాగ మాకు 2 branches ఉన్నాయి హోటల్స్, దాంట్లో అన్నపూర్ణాదేవి కావాలి అని అడిగారండి. అందుకనే వాళ్ళు వచ్చేసి మనకి 2 feet by 3 feet సైజ్ అనేది ఆర్డర్ ఇచ్చారు. చూడండి ఎంత బ్యూటిఫుల్గా వచ్చిందో. కానీ ఏంటంటే అవుట్పుట్ ఇంత బాగా వస్తుంది అని నేను ఎప్పటి వరకు అనుకోలేదు. అందుకని ఇంత పెద్ద సైజులో అన్నపూర్ణాదేవిని ఎప్పుడు చేయించలేదు. కానీ చేయించాక ఇప్పటి వరకు ఎందుకు చేయించలేదా అని రిగ్రెట్ అవుతున్నాను. చాలా అంటే చాలా బ్యూటిఫుల్గా వచ్చిందండి మనకి పెయింటింగ్ అనేది. మనకి ఆర్డర్ అనేది మనం 35 daysలో కంప్లీట్ చేసామండి. ఈ 2 pieces ఆర్డర్ అనేది ఓన్లీ 35 daysలో కంప్లీట్ చేసాము. ఇదనే కదండి, మీకు ఏమైనా పెయింటింగ్స్ కావాలి, కస్టమైజేషన్ ఈ సైజులో కావాలి అని అనుకుంటే కనుక మాకు కింద డిస్క్రిప్షన్లో ఇచ్చిన నెంబర్కి కాలర్ పింక్ చేయండి. మన దగ్గర వీడియో కాల్ ఫెసిలిటీ కూడా ఉంది అండ్ మనకి వరల్డ్ వైడ్ షిప్పింగ్ కూడా అవైలబుల్ ఉందండి. థ్యాంక్ యూ.